গাছটা একটু বাইন্দা রাখ, বাইন্দা রাখ। গাছটা তো কথা এলকিয়া পড়ি গেছে। ইগুন তো চুরে নিবো, গুদুর চান দিওয়াল উঠা লইয়া যাইবো কিছু। তারা কইলে একটা কাম করে না আরাম করিয়া। তারা কানো কা বেতন টেতন দিরা। ও তো কলা গাছ তো টিকা লাগাইতে অইবো। ইগু এলকি যা। এরে। হ্যাঁ? এনে উবাইয়া কিতা খালি ও তো না, ই বাজু ভাই বড় আছিল না নি, কয় বল? ও তো একটাও নাই। তাহলে ও নু তুমি কইলা যেন ফান তোমার লাগি রেডি করতাম। ফান রেডি করি আর তুমি নাই। ও না, আমি তো বাজুত আসলাম কই ফান খাইমু নে, অখন ও ভাই এদিকে অত কইফল আছিল, ও ভাই তুমি দেখি কুনু কইফল নাই। তো কই ও ভাই গিয়া দেখি কইফল কিতা অইলো। কইফলর গাছ যে তুই বায় পড়ি গেছো, ও লিন্ডার উঠে দিছা গা দিয়া নিতো কি ফান। ও দেখো, ই বাজু খালি, ও দেখো, ও দেখো, ই বাজু খালি করি দিছে। আচ্ছা, অখন ওটা বাদ দাও। হ্যাঁ। অখন হুনো। কিতা কই? দামান্দে ইতা কিতা তাল লাগাইছে, হি? কিতা? দুই দিন বাদে বাদে ফুরি গুতারে মারিয়া অনো ফাটায়, দুই দিন বাদে বাদে ফুরি গুতারে মারিয়া ফাটায়, হি? কিতা করতো? বেটার কিতা নিয়ত, হি? আর নিয়ত কিতা? তো আইয়া ফাওয়া তো ধরে আবার লইয়া যায়। তুমি তো ফাওয়াতে ধরলে দিলাও, দুই দিন বাদে বাদে মারলো ফুরিরে, আইয়া আতো ফাওয়া ধরলো, ধরিয়া তুমারে ম্যানেজ করিয়া লইয়া গেল গি, আবার গিয়া ও সেম কাম করে। হ্যাঁ? হায় রে আল্লাহ, দিছলাম তো কই দেখি, আচ্ছা, বিয়া দিলাইছি, কুনু সুরত নি ফুরুকে সংসার করলি তো পারে। অখন তো দেখরাম আর পারতো না। ইবার আইলে আমি আর তারে দিতাম না, সাফ সিধা তারে না করি দিমু, আর দিতাম না। দরকার অইলে আমি চালান লইলিমু ফুরিরে। ইতা কি জাতর অলক্ষণী মাত মাতো, হি? আর তুমি তো কও, দিতায় নায়, দিতায় নায়। দিতায় নায় কইয়াও তো বেটা আইলো, আইয়া অনো তুমার মন গলাই অইলো, গলে আবার লইয়া গেল। আর নিতো পারতো না। আবার আমার ফুরি গুতারে ও মারলো। না, আর তো নিতো পারতো নায়, কইলাম তো। আর ফাত কিতা, আরো যদি কিচ্ছু কয়, আমি আমার ফুরি দিতাম নায়। দিতাম নায়, আমার ফুরি দিতাম নায়। ও ঠিক আছে, তুমার কথাটা যেন জেগাত থাকে, বুঝছো নি? হি? যদি আমার ফুরিয়ে দুষ করতো আর বেটায় অলাখান অত্যাচার নির্যাতন করতো, তে গিয়া খাটলো না, হি? কুনু দুষ করে না, কুন্তা করে না বেটায়। হুদার খানকায় ঘরো আইয়া আতাল জাতাল করে। আতাল জাতাল করিয়ার পরে আমার ফুরিরে মারে, আমার দুই দিন যায় না মারে, দুই দিন যায় না মারে, খোঁচায়। ইলাখান করতে করতে কুনদিন আমার ফুরি মারি ফালাই দিবো তো, বেটায় যে তাল লাগাইছে। ইখান তুমি ঠিক কথা কইছো। বেটায় অইছে গিয়া ফর মতাজি। ফরে যেখান কয়, ওখানো বেটায় কানো লয়। আর লইয়াও আইয়া ঘরো বউ মারা আরম্ভ করে। ইবার কইছি আমি তানরে, আর আমার ফুরি অন্তত পক্ষে আমার সিটে কাটাইতে দিতাম নায় তারে। বেটায় গিয়া অখন এমন শুরু করছে, বুঝছো নি? ইগু আর জীবনো ঠিক অইতো নায়। আর এলাকার মানষে দেখরায় নি, ছি ছি দের, ও দুই দিন বাদে বাদে ফুরি আর এ বেটা আর করে করে। হি? কও চাই, কিতা কইতায় মানষর গেছে? তুমি তো কইরায় ইখান, তুমি তো ঘরো থাকো, বারে বারাও না। আমি তো বারে বারাই, বাজারো যাই, দোকানো যাই। আমারে দেখিয়া আরো মানষে কত ধরনের প্রশ্ন করে, আমি উত্তর দিতে ইচ্ছে। তুমারে যদি মানষে কত ধরনের প্রশ্ন করে, হি? তে এই বেজালটা বেটায় যেহেতু করছে, ইগু আগ থাকি ইগু শাসন করার দরকার আছিল না, আগ থাকি টাইট দেওয়ার দরকার আছিল না? আমি তো চেষ্টা করছি, চেষ্টা করতে তো আর কম করছি না। কইছি যে কুনু, ওই তো ঠিক অই যাইতো পারে, ঠিক অই যাইতো পারে। অখন দেখো আর ঠিক অইতো না, ইগু নাছুর বন্দা। আর দরকার নাই ঠিক করার, যা অওয়ার অই গেছে, এ পর্যন্ত বেটায় যা করছে করছে, সমস্যা নাই, আমার ফুরি আমার ঘরো থাউক, বেটার গেছে আর দেওয়ার দরকার নাই, বুঝছো নি? অখন বাদ দেও, ইতা আর ফেসাল আমার আর বালা লাগের না। ফান নু এক জোড়া কইছলায় খাইতায়, কিন্তু বানাইয়া থইয়া আইলাম কুন সময়, অখন যাইতায় নি ঘরো? ফান খাবাইতে অইলে তো লগে লইয়া আইলায় নে, তে যাইমু না নি ঘরো? কিতারে পুত? তাইন খালি ফোন দিরা। তো তাইন ফোন দিরা তে কিতা অইছে? বেটায় ফোন দিলে অখন কিতা করতে? ফোন ধরিয়া মাতা লাগবো, এমন কুনু কথা আছে নি? বারে বারে ফোন দিরা, আমি কিতা করতাম? ফোন বন্ধ করিয়া রাখ। ফোন বন্ধ করিয়া রাখ, বেটায় ফোন দিলেও কাটিয়া দিবে, আর ফোন ধরবে না তার। টেনশন করবা তো। কি, তুমার ফুরির কথা নানি, যেমন তুমি, এমন তুমার ফুরি, বুঝছো নি? বেটায় টেনশন করবো, তোর সমস্যা কুনানো গো? হ্যাঁ? ও বেটি, বেটা যদি ফোন দে, তে ফোন রিসিভ কর। আর রিসিভ করি রাখো, তুমি আমার গেছে আর ফোন দিও না, আমি আর যাইতাম নায়। কিতা বেটি, তোর বাপর বায় চাস কিতার লাগি? ফোন ধরিয়া বেটারে না কর। ধরতাম নি? ধরতে না, ইতা কিতার লাগি লইয়া আইছস ফোন অনো? সুজা সুজি না কর বেটারে। ধরলাম। হ্যালো, ফোন দিরা কেনে বারে বারে? এটা তুমি আর ফোন দিও না, আমি যাইতাম নায়। যা বায় দে। ও বেটা, কুন মুখে বেটা তুমি ফোন দেও, হি? কুন মুখে দেও আমারে একটু কও চাই? এই নির্যাতনটা আমার ফুরিরে করো তুমি, আমার ফুরির আস্তা শরীর তুমি রাখি থইছো না রে বাবা, হি? মানুষ মিলে তো কইরাম না শরমে। খবরদার কইলাম, খবরদার তুমি আর কুনুদিন ফোন দিও না আমার ফুরিরে রে বাবা। তুমার গেছে রে বাবা আর আমার ফুরি দিতাম নায়, বুঝছো নি? দরকার লাগে ফুরি কাটিয়া গাঙ্গেদি বাসাইমু, তো তুমার গেছে আর দিতাম নায় রে ফুত। তুমার মতে মতে কিতা? কিতা তুমার মতে মতে? ও বেটার ঘরো তুমি আবার যাইতায় নি? হি? ও বেটার ঘরো যদি তুমি যাইতায়, তে বেটায় যেন তুমারে ছেছে, তে কিতার লাগি আও আর ইতা কিতার লাগি আমরারে হুনাও? কিতার লাগি হুনাইতায়? তে তো থাকতায় বেটার ছেছা খাইয়া তুমি অনো। অইছে তে, তুমি অখন আর ফুরির বায়দি গরম অইও না। এমনেও মাইরদর খাইয়া আইছে অখানো, আর তুমি দিরায় আরো জত। তুমার ফুরির হালত দেখো না তুমি, তুমার ফুরির হালত দেখো না, মেন মেনানি, মেন মেনানি হারা জীবন রই গেল। আচ্ছা, আচ্ছা, আর মাতিও না। খবরদার কইলাম, বেটায় ফোন দিলে আর ফোন রিসিভ করবে না, আর ফোন রিসিভ করলে কইবে যে তুই যাইতে নায়, আমরা নিষেধ। যা, আট ঘরো আট। আর ফোন দিতো নায়, তুমি যে বক্তব্য দিছো, আর ফোন দিতো নায়। একটা মাত অইলো নি, হ্যাঁ? একটা মাত অইলো। জামাইর উপর তো মাইর অইতো পারে। অতার লাগি দুই দিন বাদে বাদে বাপর বাড়ি আওয়া লাগবো নি? হ্যাঁ? ইতা অন্যায়, ইতা অন্যায়। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, শেষরা দুলাভাই, তুমি আইছো নি? ইয়াল্লা, ও, হারলে নু আমারে ফালাইয়া, অখন যাইতাম পারি। আমার নু হারছিলায় মাইরা। বালা আছত নি তুই? বালা, কিতা ঘটনা? আফারে কিতা আবার ফিরিলছো নি? দূর আড়ুয়া, তোর বইন অইলো আমার অর্ধাঙ্গিনী। আমি তাইরে মায়া করতাম, মারতাম কেনে? তোর লগে দেখা অইলে আমি ব্যবহারটা কিলা করি, তুই ক চাই। সেম ব্যবহার আমি তোর বইনর লগেও করি, বুঝছত নি? অইলে একটু দুষ্টামি করে মাঝে মাঝে, অউ শাসন করি, বুঝছত? বুঝছি, বুঝছি, শাসন করো না, পরর কথায় বউ মারো, আস্তা এলাকায় জানে। এই, অত সুন্দর করি মাতলাম, অত সুন্দর মাত তোর গেছে হিজলো না, নায় নি? হেই, তুমরার বংশর হক্কলটি রোগ একটা কিতা তেড়া নিবে, হ্যাঁ? মানষর কথা আমি বউ মারতাম, হেই, আমি মানষর কথা হুনি নি, ক চাই, মানষর কথা হুনি নি? মাঝে মাঝে ভাবিন্তে বিচার দেইন, এন লগে দুষ্টামি করে, হেন লগে দুষ্টামি করে, ওই যে দুষ্টামি করে না দুষ্টামি, রাস্তা যায়গি বেটাইন্তর সামনে, তে ই সময় শাসন করতাম না নি? তুই যুদি বিয়ার পরে রাস্তায় রাস্তায় আটস, তে তোর জামাই কিতা করবো? হুঙ্গা দিবো নি, না তোরে ছড়াইবো? আচ্ছা, বুঝলাম তুমি মারো না। তে আফা দুই দিন পরে পরে ফেঙ্গাই ফেঙ্গাই বাপর বাড়ি আয় কেনে? হ্যাঁ? ফেঙ্গাই ফেঙ্গাই? হেই, ফেঙ্গাই ফেঙ্গাই কিতা বে? মানে কেন্দে কেন্দে নাকি? জি, দুই দিন পরে পরে আফা কাইন্দা কাইন্দা বাপর বাড়ি আইন। আপনেও তো বেহায়া, মারিয়া বাপর বাড়ি পাঠাইন, আবার ও আপনে লেঙ্গুর ধরিয়া ধরিয়া যাইন, গিয়া সবার আতে পাও ধরিয়া আবার লইয়া আইন। কিতা? হ্যাঁ? আমি লেঙ্গুর ধরি পিছে পিছে আই, আর মাফ চাই, কার গেছে মাফ চাইলাম? ও তো তোমার হউর হরি যা আছে সবার গেছে মাফ চাও। অবুঝ বালিকা, এরা অইলো ময় মুরব্বি, এরারে সম্মান করতায়, রাস্তাত পাইলেও সম্মান করতায়, বাড়িত পাইলেও সম্মান করতায়, বুঝছো নি? তে আচ্ছা, ইখান বুঝলাম। তে এখন কেনে আইছো? এখন অইলো যে একজন মানুষ রাগ করি বাড়ি থাকি বারই আইছে, আমার উচিত অইলো তার খোঁজ খবর লওয়া। আরেকটা বিষয় আছে, তুমরা তো জাতে বালা নায়, তুমরা আমারে ফাঁসাইবার লাগি চক্রান্ত করতে পারো। অউ আমার খবর লওয়া উচিত, ঠিক মতো জাগা মতো আইছে নি না অইন্য কুনু খানো গেছে, মানে অইন্য কুনু বেটার লগে বাগি উগি গেল নি, তুমরা তো আবার খাইছলত বালা নায়। দুলাভাই, মুখ সামলাইয়া মাতো, কুন এরিয়াত আইছো? ধরিয়া নু কুটিলিমু। ইয়া, ও, তুমরা হালাহালিয়ে যুদি দুলাভাইরে ধরিয়া একটু কুটাকুটি না করো, তে মনো অইবো নি হউর বাড়ি যে আইছি। হউর বাড়ির মজাউ তো অনো। হালা উঠবো পিছে দিয়া, হালি আইবো সামনে দিয়া, এগু উঠবো অবায় দিয়া, আরগু নামবো অবায় দিয়া। কুটাকুটির নাউ তো হউর বাড়ি। দুলাভাই, তুমি একটা সেবর বান্দর, টাস করি কথা পাল্টাইছো, নায় নি? হুনো, হুনো, বালা অই যায়। পরর কথায় বউ মারা ছাড়ো। ও একটা কথা কইলে নি গো সুমনা, হ্যাঁ? আমি পরর কথা বউ মারি না বে। তোর যুদি বিশ্বাস না অয়, তে তুই আমার বউ অইয়া দেখ, বুঝছত? কইয়ার বউ অইয়া দেখ, তোরে আমি মারি নি। দুলাভাই অইয়া নানি ঠেকাইলিছো। নাইলে যে কিতা করলাম নে তোমারে, পাও জুতা আছে, আতো আছে, কুনটা যে ব্যবহার এই, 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 আস্তে, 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 আস্তে। ও তো তুমরার এক সমস্যা, ও তোর বইনর যে সমস্যা, তোরও সমস্যা। তুমরা ঢং বুঝো না, ফট করি তুমরা, বুঝছত নি, মিটার 56ত উঠি যায়। আমি তো ঢং করলাম বে। আচ্ছা, থাকি, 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 যা, যা, যা। হন্নাসর ফুড়ি, ঢং এখান করলাম বলে জুতা উতা দেখাইতা। কত বড় বাপ, তুমরা গাঁওত বিয়া করিয়া কত বড় ভুল করছো না আক্কেল আলিয়ে। ও বা শরবত আলী, বিচারো যাওয়ার আগে তুমি কইলায়, তুমি যে রায় দিবায়, আমি তুমার মতো থাকতাম, আর আমি যে রায় দিমু, তুমি আমার মতো থাকবায়। কিন্তু বিচারো গিয়া তুমি কথা পাল্টাইলিলায়। তুমি অন্যায় মাতলে আমি কিলা থাকমু? আমি কিতা এমন অখন অন্যায় মাতলাম, কওছাইন? বিচারো মজিদ চুর প্রমাণিত অইলো, আর তুমি কইলায় চুর না। কইমু না নি, তার গেছ থাকি আমি টেকা খাইছি, তার পক্ষে তো মাতা লাগবো। তুমি তার থাকি টেকা খাইছো, আমি তার পক্ষে কেনে মাততাম? আমার ইকানো লাভ কিতা? ও বা, লাভ যে তো নিতায়, আমারে আগে কইতায়। তুমি যুদি আমার পক্ষে থাকতায়, তে তো বিচারটা জিতি গেলাম নে। আর যুদি মাতো, বুঝিয়া মাতিও, বুঝছো নি? আচ্ছা, ঠিক আছে, এখন থাকি বুঝিয়া মাতমু নে। আগে আমারে শিক্ষা দিও, আনো। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। কিতা বা দামান? বাবে সাবে তো লাগে ফুরিরে মারিয়া বিদায় করি দিছে। জি না, জি না, ই কিতা কইন? আমি অত অভদ্র নায়। আপনারার ফুড়ির গাত আত তুলিলিমু কিলা? আপনারা ময় মুরব্বি অকলে ইলা আমার উপরে অপবাদ দিবা না। ও রাগ করি আইছে, ও আমি পিছে পিছে আইছি, বুঝছইন নি? বুঝছি রে বাবা, বুঝছি। ঘটনা যেখান ঘটাইছো, এর লাগি তো তুমি আইছো। চাচাজি, অতার লাগি আপনারে আমার যে ভাল লাগে, আপনে কুনতা কওয়ার আগেউ বুঝিলাইন। আউকা আপনারে একটা হুঙ্গা দেই। তোর বেবাটর বেবাট, আমি তো চাচা ওর বেটা। দেখরায় নি বা? চাচাজি, আপনে ভুল বুঝিলাইছইন আমারে, বুঝছইন নি? আপনে মনে অয় আইন জানইন না। সৌদি আরবর আইন অইলো, বুঝছইন নি, একজনর আরোজনর লগে যুদি মাইর থাকে, মানে কুনু দরবার বিবাদ অয়, তে একজনে আরোজনরে হুঙ্গা দিলায়, হুঙ্গা দিলে সব মাইর শেষ, বুঝছইন নি? আর আপনে আমারে বেবাটর ঘরর বেবাট ডাকিল্লা নি? তে তোরে কিতা ডাকতাম বেটা? আর ইখান অইলো বাংলাদেশ, ইখান সৌদি আরব না। বাংলাদেশর আইন মানিয়া চল। দেখরায় নি বা, ইলাখান দামান আমরার গাঁওর ভিতরে একটাও নাই। দুই দিন বাদে বাদে বউ মারিয়া বিদায় করে। জি না, জি না, জি না চাচাজি, আপনে যেখান জানইন ইখান ভুল জানইন, রং জানইন। বউ তো মারার জিনিস নায়, বউ অইলো মায়া করার জিনিস, বুঝছইন নি? যাই হোক, আপনারারে দুইজনরে আমার একটু কামো লাগবো। আপনারা তো ই গাঁওর মুরব্বি। আচ্ছা, ঠিক আছে, তুমার লগে ই সময় নষ্ট করি আমরার কুনু লাভ নাই। না, না, ইখান কইবা কিলা, সময় কিলা নষ্ট করলাম, সময় নষ্ট করছি না। হুনউক্কা, আপনারা তো বুঝিলাইছইন মোটামুটি আমি যেটার লাগি আইছি বা যেটা কইতাম চাইরাম। আমার বউগু নিতে অইলে আপনারা দুইজনে আমার একটু দরকার। জি না, জি না, জি না, তুমার ইতা মাতো আমরা নাই। বউত বার ইরন ভাইরে কইয়া ফুরিগুতা তুমার গেছে দিছি। তুমি কিতা আমরার কথা রাখছো নি? একজনর মুরব্বির কথা রাখছো? রাখছো না। চাচাজি, আপনে মনে অয় বিরাট গুছা করিলিছইন আমার উপরে। আপনারে হুঙ্গা আরেকটা, এর বাদেও না করইন না জানু। দূর বেটা ফাউল, তোর কুনু মাতো আমরা নাই। আটো। কুত্তার লেঞ্জুর সুজা অইলেও তুই জীবনে সুজা অইতে না। চলো। চলো। এখন বেশও বাঁচছি। আর নাইলে মনে চার একটা এমন জোরে গাইল দিতাম, আস্তা গাঁওর মানষে হুনতা আমার গাইলটা, তারা দৌড়ি আমি গাইল লাইছি। অখন গাইল লাইলে তো বেশও পড়ি যিমু। সামনে তো তারারে আমার দরকার লাগবো। কাম নাই, এখন না। গাইল ঠিক মতো দিমু, সময় মতো দিমু রে, সময় মতো গাইল দিমু। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। কে বেটা তুই? ইয়া আল্লাহ চাচা, আমারে চিনছইন না নি? আমি গিট্টু। ও, গিট্টু, ও মনো অইছে, মনো অইছে। তুই তো বেটা সৌদি আরব আছলে। জি অয় চাচা, সৌদি আরব আছলাম। তে আপনারা কই যাইরা অত উড়াতাড়া করি? গেছলাম এক বিচারো, বেইমানে বেইমানি করিলিছে। কিতা বা, ইতা কারে ইঙ্গিত দিয়া কথা কও? চাচা, বেইমানের ধর্ম তো বেইমানি করা, বেইমানে তো বেইমানি করবো। অয়, ইখান ঠিক কইছো, বেইমানর কাজ তো বেইমানি করা। জি চাচা। তে দেশো আইছো কুন দিন বেটা? চাচা, গতকালকে আইছি আর কি, থাকমু 3 মাস, হের বাদে আবার যাইমুগি। তে কিতা বিয়া শাদি করতায় না কিতা? চাচা, খেয়াল আছে, কইন্যা উইন্যা দেখা অর, আর যুদি আল্লার রহমত থাকে, তে বিয়া শাদি করিলিমু। ইয়ো, ইগুয়ে ঠিক কইছে। এক কাম করো, কইন্যা উইন্যা দেখিলাও। বালা কুনুবায় পাইলে বিয়া করিলাও রে বাবা। জি চাচা, বিয়া করতাম ঠিক আছে, কিন্তু একটা জিনিস মাথাত ধরে না। পরের কথায় বলে মানষে বউ মারে, কেনে মারে? পরের কথায় যুদি মানষে বউ মারে, তে তুমার সমস্যা কিতা? আর কেনে মারে, আমরা কিতা কইতাম রে বাবা? না চাচা, সমস্যা আছে। অউ মনো করউক্কা, আমি বিয়া করার লাগি আইছি, বিয়া করলাম, বিদেশ গেলামগি, মানষে আমারে নানানতা কইলো, আমি কিতা আমার বউরে মারমু নি? না বেটা, তুই কেনে বউ মারতে? কিছু মানুষ আছে মাইর লাগায়। ইতায় কান ভরা দিয়া বেজাল লাগায়। সংসারটারে একবারে নষ্ট করিলিতো চায়। নষ্ট করিলিতো চায়। বুঝছি চাচা, পরের কথা হুনা যাইতো না, আর মানষর কান মন্ত্র লওয়া যাইতো না। অউ তো বুঝছত বেটা, পরের কথা কুনু সময় লইবে না। কিছু মানুষ আছে পরের কথা লইয়া গিয়া ঘরো মাইর করে। কথা আছে নি, নিজর বুদ্ধিতে বাদশাও বালা। বাদশাও বালা। এই ঠিক আছে, আপনারা যেখান কইছইন অখান আমি মানার চেষ্টা করমু, তবে আপনারাও ই জিনিসগুন একটু খেয়াল রাখবা, যেহেতু আপনারা এলাকার মুরব্বি, ইগুন তো আপনারাও খেয়াল রাখতা। আর আমরা বিদেশ বাড়িত থাকি, আমরা আর কয়দিন থাকমু চাচা? ওই, ইগু অবশ্য ঠিক কইছো রে বাবা, আমরা অবশ্য সবসময় খেয়াল উয়াল আছে। এক কাম করো, কই যাইতায় যাওগি, আমরা একটু তাড়া আছে, কিতা তাড়া আছে, অয়। জি চাচা, যাইরাম গি চাচা, আমার লাগি দোয়া করবা চাচা। অবশ্যই দোয়া আছে রে বাবা, যাও, আচ্ছা। আল্লায় তুমারে বাঁচায় রাখো। আসসালামু আলাইকুম। আটো বা। ওয়ালাইকুম সালাম। আটো। চুমকি, এ চুমকি। তুমি? তুমারে না আমি ফোনে না করছি আইতে না? তুমি কিতা লাগি আইছো? সুজা বার অইয়া যাও। ও কিতা কও? দামান্দ হউর বাড়ি আইছি। অলা নি দামান্দর লগে ব্যবহার করইন? তুমি তাতাই যাও। কেনে যাইতাম? ইখান আমার হউর বাড়ি নায় নি? হউর বাড়ি মারাইরায় নায় নি? তুমার শরম করে না নি অউ কথা? চুপচাপ বার অইয়া যাও। আব্বা আর আম্মা যুদি আজকে তুমারে দেখইন, ঠেঙর নলা ভাঙ্গি দিমু। ও বেটি। আসসালামু আলাইকুম আম্মা। আম্মা। আম্মা, ভালা আছইন নি আপনে? আম্মা। ওয়ালাইকুম সালাম। তুমি কিতার লাগি ইনো আইছো বা? আম্মা, আমি তো আপনার দামান। দামান্দ হউর বাড়ি আইছি। ইলা ব্যবহার করইন না। তুমি দামান্দর কুনু কাতারো রইছো নি? ইয়াল্লা, ও আম্মা, আমার ভুল ত্রুটি অইতো পারে। ও বেটা, আমার সামনে ন্যাকামি করিও না রে পুত, ন্যাকামি করিও না, বুঝছো নি? গার মাঝে এমনে আগুন জ্বলের, আগুন জ্বলের কইলাম। আম্মা গো, আমি তো আপনার ফুয়ার লাখান, আমি তো ভুল ত্রুটি করতাম পারি। অইছে রে পুত, হরিয়া মাতো, হরিয়া মাতো। আমার সালাম খান আগে লই। তুমি আমার পাও ধরিও না। লই লো। এ বেটা, হ বেটা, হরতো হ, হরতো হ। সালাম করিলিছি। মুসলমানর নিয়ম অইলো কেউ যদি সালাম করিলায়, আর গুছা রাখতা নায়। বাবা, তিরিফাট ফরাইও না, তুমি তিরিফাট ফরাইও না, বুঝছো নি? ফুরিগু তুমার গেছে দিছলাম, বুঝছো নি? তুমি আমার ফুরিগুতার অস্তিত্ব রাখছো না। আর অখন কুন মুখে আও, কেনে আও বেটা? শরম লজ্জা বলতে কিচ্ছু নাই। আমার ফুরিয়ে না করছে না তুমারে ফোনে? আমি না করছি না তুমারে? কিতা লাইলা? ইয়াল্লা গো আম্মা, আমি নাইলে এক ভুল করিলিছি। আপনে তো আমার মার সমান, অলা ব্যবহার করতা আছলা নি? দামান্দর লগে মানষে অলা ব্যবহার করইন নি? আপনারার তো গাউর শরম অইবো। আমি যুদি ইতা গিয়া বাইরে কই যে আমি গেছলাম আমার হউর বাড়ি, আমার হরিয়ে আমার লগে অউ ব্যবহার করি আইছইন। আমি তো আপনার ফুয়ার লাখান। আমার বালা একবার গুছা উঠি গেছে, একটা চড় থাপ্পড় মারি দিছি, অতার লাগি তাই পারেনি গুছা করি আইতো, আর আপনারে দি অলা বেইজ্জত করাইতো আমারে। ও মা, দেখরায় নি? ও বেটা, ইতা কুন নবলীলা তুমি শুরু করছো, হি? এনো কান্দিয়া কাটিয়া রে বাবা কুনু লাভ অইতো নায়, বুঝছো নি? আমার ফুরি আর তুমার গেছে জিন্দেগানিতেও দিতাম নায় রে ফুত, হি? তুমি আর ফুরি নেওয়ার কুনু ইয়ো রাখছো না যে তুমার গেছে ফুরিটা দিতাম। আমার ফুরির সুখ অইছে না তুমার সংসারো, আর জীবনে সুখ অইতো নায় বেটা। যা বুঝার তো আমরা বুঝিলাইছি, হি? ও আম্মা। এ কিতা গো আম্মা কিতা, হি? আরো বেটা, কিতা লাগি উবাই রইছো কও চাই? তুমারে না কইছি বারইয়া যাইতায়? বারইয়া যাও। ও আম্মা, ইলা কিলান যাইমুগি? আমার বউ ইনো রাখিয়া আমি কিলা যাইমুগি? ইতা অয় না। যাও রে ফুত, বুঝছো নি? তুমারে কওয়ার মতন ভাষা নাই বেটা, হি? এরে হুনছো নি? গেলা কই? কিতা? দেখো কই আছে, বারো। এই। আব্বারে ডাকরায় কেনে তুমি আবার? চুপ থাক, চুপ থাক। কিতা অইছে? কিতা অইতো আবার? এ? কিতা অইতো দেখো। তুমার অত বড় সাহস, তুমি আমার গেইটর ভিতরে হামাই গেলায়। আমি কিন্তু বুঝলাম না। যেলা আইছো অলা বারাইয়া যাও। ইবায় চাইও না। আর ন্যাকামি করলে আমার লগে কামে আইতো নায়। আসসালামু আলাইকুম আব্বা। এ ভাই, তার কুনু লাজ শরম বলতে কুনু ওয়ালাইকুম সালাম। একটু জাগা দাও। আব্বা, আমি তো আপনার ফুয়ার লাখান। হুরুতায় ভুল করলে মা বাপে শাসন করইন। আপনে আমার শাসন করতা পারউক্কা। আমারে দুইটা মারউক্কা, আমার কুনু অসুবিধা নাই। বেটার ইতা নবঢং তুমি দেখিও না। হুনো রে ফুত, এই এলাকার মাঝে তুমার লাখান এগু দামান্দ নাই কেউর ঘরো। খাড়াও, খাড়াও গো আম্মা, আমারে বেয়াদবি খান করতে দেইন না জানো। আমার হউররে আমি সালাম খান করিলাই। ও বেটা, উঠো চাই। উবাও, কিতা কইলা? বেয়াদবি খান করতে দিতাম না, কিতা কইলা? ও সালাম না করলে তো আম্মা বেয়াদবি। আচ্ছা, আমি বুঝিলাই। বেটার ভাষ্যটা আমি বুঝিলাই, ইগু তো নয়া নায়। ইতা তো পুরানা কাহিনী। আমি বুঝিলাই, কিতা কইতা চায়, তুমি কইলাও ক্লিয়ার। কিতা কইতা চাও, আমার গেছ থনিও ক্লিয়ার কথা পাইলিবায়। তখন শান্তি অইযিবায়। ইনো আর ক্লিয়ার কিতা মাততাম আব্বা? আমি আমার বউ নেওয়াত আইছি। দামানরে যেলা সসম্মানে বাড়িত আপ্যায়ন করইন, অলা আপ্যায়ন করাইলাউক্কা দুপুরর, খাইয়া দাইয়া বউ লইয়া যাইমু গিয়া। একটা তাল যেন করের না নি বেটা, হি? কিতা করতাম? আপ্যায়ন করতাম নি, হি? আপ্যায়ন করার স্বাদ অখনো রইছে নি বেটা তুমার, হি? ইতা আশা করো কেমনে অখন আর? ও বেটা, তুমারে কিতা আপ্যায়ন করতাম? আপ্যায়ন করতে কিতা কম করছি নি? আচ্ছা, কও চাই তুমি, একবার একবার করি কতবার তুমি আমার ফুরির লগে এই ধরনের ব্যবহার করছো, আর কতবার তুমারে আমি মাফ করি দিছি? মানষর তো একটা জান নাই নি? তুমার লগে নু কইলাম সাফ সাফ, আমার ফুরি আর দিতাম নায়, তুমি যেবায় আইছো অবায় যাও। ও কিতা কইন আব্বা, আমার বউ আপনে কেনে দিতা না? কেনে দিতা না, কেনে দিতা না, আবার আমারে প্রশ্ন কররায় নি? যে বেটায় পরের কথায় বউ মারে, ই বেটার গেছে আর দেওয়া যায় নি? দম লও চাই, দম লও। কেনে দিতাম না, কেন তুমারে কৈফত দিতাম পারতাম না রে বাবা, হি? আরে, তুই এনে কেনে গো? ওনে? আম্মা, আম্মা, এখান কথা, এখান কথা। তাই যদি যাইতে রাজি অয়, আপনারা আটকাইতা পারতা না, ইটা আইনে অয় না। না, ইখান তো ঠিক আছে, তাই যদি যাইতো চায়, আবার ও কোন মুখে কয় যে তাই আবার তুমার ঘরো আইবো? তুমি কিলা বিশ্বাস করলায়, কও চাই? কতবার গেছে? ও ভাই সাব, তুমি তাইরে জিকাউক্কা না, তাইরে একটা বার জিকাউক্কা। আমার ফুরিরে জিকানি লাগতো নায় রে ফুত, তুমারে আর আমার ফুরি জীবনেও তুমার ঘরো দিতাম না। ও বেটা, বড় শখ করি তুমার গেছে আমার ফুরি বিয়া দিছলাম, কিন্তু আইজ আমি রাস্তা অইয়া বারাইতাম পারি না। মানষে নানান মাত মাতে। অখন ইতা ফেসাল করতায় নি অনো উবাইয়া, হি? অনো উবাইয়া ফেসাল পারবায়, আর বেটায় ও ওটা করবো, নবঢং নবঢং করিয়া তুমার মন গলাইবো, গলাইয়া আবার চাইবো। না, না, মনরে পাত্থর বানাইলিছি। এক ফুরি আছিল তো, আর এক দামান আছিল, মনো করছিলাম ফুরি দিয়া ফুয়া আনছি। ওর মন পাত্থর অই গেছে, আর গলতো নায় আমার মন। ঘরো যাও, তুমি ঘরো যাও। আপনার ফুরি আমারে ইশারা দি কর, আমার লগে যাইতো। এই তুই যাইতে নি গো? হ্যাঁ? ও, কিতা জিগাও তুমি ফুরিরে, যাইতো নি, যাইতো নি, তুমি জিগাও কিতা? যাও ফুরি লইয়া ঘরো যাইতে কও, ঘরো যাইতে কও। ইনো কি খারাপ কিতা লাগি খারাইছে? তুমি উবাই দিছো কিতা লাগি? তুমি যাও না কেনে? আমি বেটারে দুই তিনটা কথা কই আই, তুমরা যাও। তুমরা যাও। এ যাও। এই যা, ঘরো যা। যা, ঘরো যা। ঘরো যা। যা ঘরো। বেটা যেন আমার গেইটর ভিতরে আর না থাকে কইলাম। বেটারে আবার সুজা বার করিয়া দিয়া এর বাদে আচ্ছা, আমি আইলাম। হুনো রে বাবা, আমি কই, সকলরও ইজ্জত সম্মান আছে, তুমারও আছে, আমারও আছে, কিন্তু তুমার লাগান অত বেখাইছলত দামান আমি জিন্দেগিত দেখছি না। আমি তুমারে সাফ সাফ কইয়া দিলাম, তুমি আমার গেইটর ভিতরে আর হামাইও না। যুদি তুমার কুনতা কওয়া লাগে, দরকার অইলে তুমার আমার কৌতুকে কইও আমার লগে, তেও আমার বাড়িত তুমি আইও না, না করি দিলাম সাফ সাফ তুমারে। ও আব্বা, আমার বাড়িত ডাকিও না আমারে। ও আব্বা, আব্বা। দেখো চাইবা, অউ গাউর অউ স্টাইল, অলা ব্যবহার করে তারা দামান্দ অকলর লগে। ছি, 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 ছি। কিতা করতাম? আইছি যখন বউ না লইয়া যাইতাম নায়। বেইজ্জত তুমি তাইন আর কত করবায়? করো যত্ন। দেখি, তুমি তাইন বেইজ্জতর কতখান করতায় পারো, আর আমিও কতখান সহ্য করতাম পারি। অউ বইলাম, বউ না লইয়া আক্কেল আলী যাওরা বেটা। যাইতাম না, বউ না। খারাপ কা? এ? সুমনা? ভালা আছস নি তুই? তুমি কে? আহা, আমারে চিনছস না নি? আমি গিট্টু বে। ইয়াল্লা, গিট্টু ভাই। ইয়াল্লা, তুমার তো চিনাও যার না। আর দেশো থাকতে তো তুমার মুছ আছিল না। অয়, মুছ আছিল না। অবশ্য মিডল ইস্ট থাকলে ইলা মুছ উছ থাকে আর কি। তে তোর খবর উবর কিতা তে? অউ তো ভাই, ভালা আছি। তুমি কুনদিন আইলায়? আইছি তো গতকালকে। গতকালকে আইছো নি? ইয়াল্লা ভাই, তুমারে অখন যে সুন্দর লাগের। সুন্দর লাগের? ও সুমনা, তুই কিতা প্রপোজ করতে নি? প্রপোজ করলে সুযোগ আছে, করতে পারস। অউ গেলায় গি নি তুমার ফাতলামি। কেনে বে? তুই ইলা কস কেনে? তুমি গাঁওত আছলায় না, হ্যাঁ। গাঁওর মানুষ অনেক শান্তিতে আছিল। অয়, অনেক শান্তিতে আছিল। আর আমি গাঁওত থাকতে আমি এমন কিতা করছি, আমার নাম খালি গিট্টু, এরলাগি কিতা সবাই কিতা ফাতরামি করে নি? আমি তো কুনু সময় ফাতরামি উতরামি করছি না। অবশ্য ই বয়সে একটু মজা করেও। আর অখন তো আমি বিদেশ থাকি আইছি, অখন আমি খুব ভারী, টেকা আছে, পয়সা আছে, বাড়ি আছে, গাড়ি আছে, আর কিতা চাই? সবতা থাকলেও রে ভাই, মাইনষে কয় না নি, কুত্তার লেঙ্গুর কুনু সময় সুজা অয় না। তুমি যে ফাতলা, ফাতলাই থাকবায়। না, না সুমনা, তোর ই কথা মানতাম পারলাম না। তোর ই কথা হুনিয়া আমি খুব কষ্ট পাইছি। হুন, সব ফাতলামি শেষ অইযিবো, তুই যুদি আমারে একটা সুযোগ দেস। আমি কিতা সুযোগ দিতাম? ই কিতা কস? তুই কিতা সুযোগ দিতে, ওটাও বুঝস না নি? আমারে বিয়া করিলা। কিতা? আবার কয় কিতা? হুন, আমি তোরে বিয়া করলে না নি, আমি তোরে সৌদি আরব নিমুগি বে। না রে সোনা, আমি ই মরুভূমিত যাইতাম চাই না, আর ইনো গিয়া কিতা করতাম? আহা, তোর তো কুন্তা করা লাগতো না। আমি যে উট রাখি না নি, উট যে রাখালি করি, ওটা তুই খালি একটু দেখাশুনা করলে আর কি আমার লগে। কিতা? তুমি উট রাখালি করো, আর অউ উট রাখিয়া তুমি অউ বাবু সাজছো নি? হুন, কুনু পেশারে ছোট করিয়া দেখিস না। আর আমি উট রাখিয়া, উট রাখালি করিয়া আজকে কোটি কোটি টেকার মালিক। অইছে, অইছে, হরো, হরো, আমার পথ ছাড়ো। হায় রে সুমনা, বুঝলে না, পেশারে কুনু সময় ছোট করি দেখিস না রে সুমনা। হুন, আমি চাই, আমি তোরে মনে প্রাণে ভালা পাই, বিয়া করিলিমু, চিন্তা করিস না। আচ্ছা, দেখা অইবো নে পরে। ঘুমাই গেছলাম তোমার, হ্যাঁ? দেখরায় নি অবস্থাটা, বইতে বইতে অনো ঘুমাই গেলাম। না হউরে ডাকলা, না হরিয়ে ডাকলা, না বউয়ে একটা বার কইলো, "আও ভিতরে আও, ইনো বই রইছো কেনে?" কওয়া যায় না নি বা? ইলা মানষে কইন না। একটা ভুল ভালা করছি, মারিছি দুইটা, তো কিতা অইছে? হউর বাড়িত তো আইছি, আইয়া তো আতে পাও ধররাম। ইতার বংশে মনে অয় কুনুগু ফুড়ি বিয়া দিছলা না, দিলে কিনা দামান্দ অকলর লগে অলা ব্যবহার করইন নি। খবিছ অকল, পেটো অলা ভুক লাগছে, কিতা করতাম? ডাক দি ভাত চাইরটা খুজিলিতাম নি? ভাত খুজা যাইতো নায়, খুজলেও ইতা ইতা নায়, ইতা বিগড়ি গেছে না মানুষ রে। কিতা করতাম? ইখানো পানি খাইয়া মররায় কেনে? বাড়িত যাও না কেনে? আমি জানতাম, আমার লাগি তুমার জানে ছটফট ছটফট করের। আমি ইনো বইয়া ঘুমাই গেছলাম, বুঝছো নি? তুমি কিলা ভাবলায় তুমারে থইয়া আমি যাইমুগি? আমি যখন আইছি, তুমারে না লইয়া যাইতাম নায়। মোবাইলটা একটু ধরো, ধরো, মোবাইলটা একটু ধরো, ধরো। মুলাফান দিরায় আমারে, নানি? প্রতিবার তুমি আমারে মারিয়া মারিয়া অনো ফাটাইয়া এরপরে তুমি ভুলি যাও। অন থাকি যাইতে যাইতে তুমার চেহারা পাল্টি যায়। হুনো, প্রতিবার যেটা করছি, ইবার আর ইটা করতাম নায়। ও তুমার মাথা ছুঁইয়া আমি কসম করলাম, আর যুদি তুমারে আমি মারি, তে আমি মরি যিমু। ইতা কিতা মাতো? ইতা মাতবায় না, খবরদার। আমি খালি মারি, তুমার চউখো তো অখানতা লাগলো। তুমারে যে কত মায়া করি, ইখান তো একটা বার তুমার মনো উঠলো না। তারার সামনে তুমিও আমারে বেইজ্জত করলায়। আমি কিতা করতাম তে? আব্বা আম্মায় চাইয়া বিয়া দিছইন, তান তানর কথা তো হুনতে অইবো। তান তানরে আমি কুন মুখে কইতাম আমি যাইতাম? 2 দিন পরে পরে খালি মারিয়া দেখো যে আমার আস্তাটা শরীল তুমি পচাইলিছো। আচ্ছা, কইলাম তো, আর মারতাম নায়, আর মারতাম নায়। কসম করছি না নি, যুদি তুমারে আমি মারি, তে আমি মরি যিমু। আবার অউ কথা কেনে? এছাড়া উপায় নাই তো। তুমি যুদি না যাও, তে ই জীবন রাখিয়া কিতা করতাম? মরি যাওয়াউ বালা। ইতা অলক্ষী মাত মাতবায় না। আমি তো চাইও তুমার লগে যাইতাম, কিন্তু আব্বা আম্মা। ইয়ে করো, তুমি ভিতরে যাও, যেলা পারো, তারার পাও আতো ধরিয়া রাজি করো, যাও না। রাজি করাইতাম, আবার ফাটাইতায় না তো মারিয়া? না, না, ও কইলাম তো, ও আবার কসম করিয়া কইলাম, তুমারে যুদি মারি, তে আমি মরি যিমু। আচ্ছা, ঠিক আছে, অনো বও, আমি দেখি কিতা করা যায়। আচ্ছা, যাও। এরে, মোবাইলটা দিয়া যাও। ও আচ্ছা। যাও। অনো বই। তুমি আইতে আইতে বইয়া অনো ইন্টারনেট টিপাই। ইন্টারনেটও টিপাইতে পারবা, দেখবা, বউরে কিলান মারা অইছে। একটা আশ্বাস পাওয়া গেছে মোটামুটি। আল্লাহ তান বন্দারে কুনু দিন খালি আতে ফিরাইয়া দিন না। অতার লাগি তো আগর মুরব্বি অকলে কইছইন, ধৈর্যর ফল মিষ্টি অয়। বইয়া ধৈর্য ধরলাম দেখিয়াউ তো বউ বারইয়া আইয়া দুখখান বুঝছে। এই, ওয়াসিম, তুই কই গেছলে গো? হ্যাঁ? আম্মা। ইয়া আম্মা, কিতা মাতস না কেনে? তাইন নানি অখনো বই রইছইন। তাইন অখন বই রইছইন, তুই কিতা করতে? আম্মা, তুমি আমার সোনা আম্মা গো। ও আব্বা, তাইন নানি কতটা ঘন্টা অইয়া বই রইছইন, পেটর খিদে এখন পানি খার। আমার ফুরির হালত দেখরায় নি? চিন্তা কররায় না। তোরে কে কইছে তুই বারে যাইতে? কিতার লাগি বারে যাইতে? এই, হ্যাঁ? এই, পেটর ভুকে পানি খার, কইলে মাটি খার, কইলে ঘাস খার, তোর কিতা গো? হাছা কথা তো, তোর কিতা? তোর লাগি আমরা বেটারে কত বেইজ্জত করলাম, তুই দিকে গিয়া নিবা জগরত হাতত গিয়া বেটার লগে, আমি কোনটা বুঝলাম না। সব দোষ অইলো তুমার ফুরির, বুঝছো নি? সব দোষ তুমার ফুরির, তুমার ফুরিয়ে বেটা আইলেও ওটা রঙ্গ রঙ্গর মাত মাতে, আর তুমার ফুরি গলি যায়, তুমার ফুরি গলিয়া। ঠিক কথা কইছো তুমি, ঠিক কথা কইছো। আব্বা, বাদ দিলাও না। আমি তো যাই না, আমার কাছে কই। আব্বা, তুমি ম্যানেজ করো না। তাইন আমারে কসম করছইন, মাথা ছুঁইয়া কসম করছইন, আমারে আর মারতা না। ই বেটা কসম কইরা লাভ অইতো না, বেটা কতবার আমার লগে তো ওয়াদা করি গেল, আর মারতো না। যে বেটা, তুমি বইয়া তুমার ফুরির লগে মাতো, তুমার ফুরিরে বুঝ দাও, আমি ইতা মারতো না। ও আম্মা, আম্মা। ও বেটি, যে বেটা পরার চল্লায় চলে, পরার কথা লইয়া চলে, ই বেটার তুই কিলা সংসার করবে, ক চাই? তুমি একটু ঠান্ডা মাথা বুঝো। তাইন নানি আমার মাথা ছুঁইয়া এবার কসম করছইন। কুনু সময় তো মাথা ছুঁইছইন না। এবার মাথা ছুঁইয়া কসম খাইয়া কইছইন যে আমারে আর মারতা না, মারলে তাইন মরি যাইবা। আমার খুব কষ্ট লাগে, সোনা আব্বা। অত তোরে মিঠা মিঠা কথা কইয়া গলাই দিছে রে ফুত। আমি এক কাম করি, আমি তো চাই না যে আমার ফুরির দুই নাম লাগউক। অন্তত ওকে কিছু নাইলে তারে কিছু শাস্তি দেই তারে, পরে দিমুনে তোরে, অসুবিধা নাই। আচ্ছা, আগে তার লগে একটু মাতো, সোনা আব্বা, আও না, লক্ষ্মী আম্মা, আও। হায় রে আল্লাহ। কিতা? বুঝাইতে পারেন না পারেন না, আল্লাহ জানে। ও ভাই, আও চাই, ও ভাই, আও। আইও, আচ্ছা, দেখি কিতা কয়, বাদে কইমুনে, আও। আমি যাই না, তুমি যাও। আইও, আও, দেখি না কিতা কয়, আও, জলদি, জলদি কইরো না। কিতা অইছে? খালি কিতা লাগি আমারে ডাকো? ও বেটা, কিতা লাগাইছো তুমি? কিতা লাগাইছো? আম্মা, আমি তো কইলাম, আমি যা করছি ভুল করিলাইছি। ইতা তো কত শতবার কইছো রে বাবা, এক দুইবার কইছো নি? ইতা হুনতে হুনতে কান অখন বন্ধ অই গেছে। অখন কসম করি কইরাম, অউ দেখউক্কা, আমার মাথাত ছইয়া কসম কররাম, আর জীবনে ইলা করতাম নায়। অউ দেখউক্কা, অউ দেখউক্কা, আম্মা, আম্মা, অউ তবা কররাম, বাবা রে বা, আমারে কইও না, আমারে কইও না। ও তুমার হউর আছইন, তুমার হউররে কও। ও, ইখান তো পাইছো। আব্বা রে বা, আতো পাও তো বউত বারো ধরছি। আপনারা আমার কথা হুনছইন, ইবারও নাইলে আতো পাও ধরমু, মাফ আবার চাইমু নে। আমারে খালি আতে ফিরাইয়া দেইন না জানো। দিলাউক্কা আমার লক্কানো চুমকিরে। আমি তো কসম করি কইছি, ইতা জীবনে আর করতাম নায়, আর তাইর গাত আত তুলতাম নায়। তাই যুদি কুনু দুষ করে, আপনারার গেছে বিচার লই আইমু, অইলে আমি আত তুলতাম নায়। কিতা কইতাম রে বাবা, কও চাই, ইলা কইয়া তো তুমি আমার গেছ তনি প্রতিবারও নেও, আর প্রতিবারও তুমার হইরে আমার লগে খেট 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 করইন। ইবার তুমি তুমার হরিরে খুশি করি নেও, আমার কুনু আপত্তি নাই রে বাবা। ও আম্মা, মানিলাও না। এই, কিতা গো, হি? তুই গলি গেছস? বেটার ওজন নবডঙ্গর মাত হুনিয়া গলি গেছস, হি? তুই অইলে সব নষ্টর মূল, হি? বুঝছস তুই? সব নষ্টর মূল অইলে তুই। আর তুমি কিতা কইলা? তুমি কিতা কইলা? হি? বেটা আমারে জিগাইতো কিতা? আর আমারে কইতো কিতা? আমি ইতা কুন্তা জানি না, বুঝছো নি? আমারে সবতা খালি ইয়ে করিও না, জড়াইও না কইলাম। আর ও বেটা, তুমি বড় গারুয়া বেটা, হি? এখান কথা কইলে হুনো না, এমনে গা তেরা করিয়া উবাইছো তো উবাইছো, হি? অত সময় ধরি তুমি গেলায় না কেনে? হুনো রে বাবা, লাস্ট বার, লাস্ট বার তুমার লগে আমার ফুরি দেইরাম, বুঝছো নি? এবারকুর পরে যুদি আর কুনু দিন উচ্চু বাচ্চু কিচ্ছু করছো না নি, তে জিন্দেগানিতে ফুরি দিতাম না। এবার খালি চিন্তা করছি যেন পাড়া প্রতিবেশীর গেছে শরম পাইমু, এই কারণে তুমারে ফুরি গুতা দিলাম, কিন্তু কথাটা মনো রাখিও রে। জি আচ্ছা আম্মা, কথা মনো থাকবো। আপনে দেখইন জানো, আর জীবনেও আমি গাত আত তুলতাম না, আমি ভালা অই যিমু, ভালা অই যিমু আম্মা। অইছে রে পুত, ভালা অইলে অইছে। আচ্ছা, তে আইও, ঘরো আও, এই বেটারে লইয়া ঘরো আও। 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 আও রে বাবা। আও, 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 জলদি আও। এরে, তুমার বেশি পেটো ভুকে লাগছে নানি? আমি জানি তো, তুমি পেটো খিদা সহ্য করতে পারো না। অউ না অইলো নিজর বউ। এটা হুঙ্গা দেই। ইয়ে, অখন প্রেম একবারে বাইয়া পড়ের। মাইরর সময় তো মনো থাকে না কিচ্ছু। ইয়াল্লা, তুমি ভুল বুঝিও না, হুঙ্গা বাদ কুন্তা নায়। সৌদি আরব নায় নি, একজনে আরজনে যুদি মাইর করইন, জামাই বউয়ে নায়, তারা ধরো ভাই ভাইও যুদি মাইর করইন বা অইন্য কেউ মাইর করইন নানি, তারা একজনে আরজনে হুঙ্গা দিলাইলে নানি মাইর শেষ অই যায়। আমরা তো মাইর করছি নানি, হুঙ্গা দিলাইলে মাইর শেষ। অইছে, অইছে, ইখান সৌদি আরব নায়, বাংলাদেশ। বাংলাদেশর নিয়ম মানো। চাই রইছো কেনে? তুমার পেটো ভুকে লাগছে নানি? লাগছে মানি, ইখান আর কইরায় নি। যে পেটো ভুক লাগছে, পেটর ভুকর যন্ত্রণায় পানি খাইরাম, বুঝো নানি। বুঝছি, আর বুঝাইন লাগতো না, আও। তুমি আগে যাও। না, ও যে দোকান কথা কওয়ার লগে, গুছা করি বাড়ি থাকি আইলে, ইখান ঠিক করলে। বালা করছি, 100 বার যাইমু। এরে হুনো, সাফ সাফ, অনো বাও, সাফ সাফ করি একটা কথা কইয়া দিলাম। ইবার কিন্তু, ইটা কিতা? বেকুব কিতা বে? অউ নি বেটাগিরি। বাবা, পুরা কে দেখি উল্টিয়া পড়ি যিরায়। এই, আমার পাওয়ার ইনো শেষ নাই, বুঝছত নি? একটু বেশি বাঁচলাম, অতার লাগি পড়ি গেছি। অইছে হুনো, আরেকটা কথা কিন্তু সাফ সাফ কথা, যে কথা কওয়াত লাগছিলাম আর উল্টিয়া পড়ি গেছো। ইবার কিন্তু তওবা করিয়া কসম কিরা কাটিয়া কিন্তু আমারে লইয়া যাইরায়। ইবার যদি উল্টা পাল্টা করছো, তাইলে কিন্তু তুমার কপালো দুঃখ আছে। উল্টা পাল্টা আমি আর কিতা করমু? তুই যদি বেদুরামি করস, আমার তো মারা ছাড়া উপায় নাই। হাসানি। আমি তো মারতাম চাই না, অইলে গুছা উঠলে তোরে আমার সামনে কিলা লাগে জানোস নি? একবারে ডাইনি, কাল নাগিনী। আমার মনে অয়, মানে আমার মনে অয়, তোরে মারতে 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 মারিলাই। আচ্ছা, আচ্ছা, অফ যাও। তো তুমার চউখো কিতা আমারে লাগে? ডাইনি লাগে, কাল নাগিনী লাগে, নায় নি? এরে, ই ডাইনি আর কাল নাগিনী কে বানাইছে আমারে তুমার চউখো? উত্তরর বাড়ির ভাবি, নায় নি? ইখান ঠিক আছে, বুঝছত নি? ও উত্তর বাড়ির ভাবির কথায়ও আমি মাঝে মাঝে তোর উপরে বিগড়ি যাই, বুঝছত নি? ইখান তো আমার এখন রেকর্ড অই গেছে, পরর কথায় বউ মারি, অখন থাকি আর মারতাম নায়। উত্তর বাড়ির ভাবি তো আর আমার আপন কেউ নায়, পর, তান কথা আর হুনতাম নায়। কথাটা যেন মনে থাকে। এখন উঠো। চুমকি, তুই দেখি পুরা বউ সাজি গেছো। ইয়া, গিট্টু ভাই, তুমি দেশো আইলায় কুন দিন? আমি তো গতকালকে আইছি। গতকালকে? অয়। কত বছর পরে তুমার লগে দেখা। আমার তো বিয়া অই গেছে। বিয়া অই গেছে তোর? অয়, ই কিতা? আমার জামাই। হ্যাঁ? ও তোর জামাই নি? আমি আরো বড় আশা করি আইছলাম যে তোরে আমার ঘরর বউ বানাইমু। তুমি কিতা মাতো যেন গিট্টু ভাই? তুমি বিদেশি মানুষ, আমার চেয়ে কত সুন্দর সুন্দর কইন্যা পাইবায় তুমি। না বে, আমার সুন্দর কইন্যা দিয়া কিতা করতাম? আমি তো তোর লাখান কইন্যা অইলেও আমার অইলো নে। এদিকে বা, তখন কিতা করতে মনে মনে ভাবছো? না, অখন তো আর কুনু কিছু করার নাই, যেহেতু তাইর বিয়া অই গেছে। আমার তো আর অখন বিয়া অই গেছে, কুন্তা করার নাই। তে বেটা, ইনো যে দেখরে জামাই লগে, এর বাদেও জিকাইরে, "অগু তোর জামাই নি, তোর বিয়া অই গেছে নি?" তোর মতলব কিতা? অত সময় তো তোরে ভদ্র মানুষ, তোর কাপড় চোপড়ে তো তোরে ভদ্র মানুষ মনে করতাম। আসলে তো তুই ভদ্র নায়, তুই একটা লম্পট, ইডিয়ট, স্টুপিড। বুঝলাম না, তুমি ইতা কিলা, ইতা এই, হউর বাড়িত এরিয়াত অখনো রইছি, বুঝছত নি? যুদি আমার এরিয়াত অইতে, অত সময় তোর অউ ডিসপ্লে, বুঝছত নি, বদলাইয়া পিছেদি নিলাম গিয়নে। তুই আক্কেল আলীরে অখনো চিনস না। এই উবা। মাথাটা ঠান্ডা করো। ই কি জাত ব্যবহার? এ চুমকি, তোর জামাইর কিতা মাথার সমস্যা আছে নি? মাইনষে কয়, হউর বাড়ির কুত্তারেও সালাম দেওয়া লাগে। আর আমি তো তোর বড় ভাই। আর হে সম্পর্কে তো আমি তার সম্বন্ধী কইমু। ভাই, মাথা তানর ঠিকউ আছে, কিন্তু গরম আর কি। এই, চুপ যা। হউ তো লাইনো আইলায়, অইলে ঘুরাইলায় কেনে, বেইজ্জত অইলায় কেনে? বেইজ্জত অওয়ার আগে যুদি লাইনো আইতায়, তে তুই বেইজ্জত অইলায় না অনে। হউ তো কইলায়, "তুমি আমার সম্বন্ধিক, তুমি আমার বড় ভাই।" ইনে আগে কইলায় না কেনে? আগে জিকাইলায়, "ইয়া তোর বিয়া অইছে নি? তোরে আমি বিয়া করতাম আছলাম।" রাগে অলা কররে বেটা, বুঝছত নি? খালি হউর বাড়ির যুদি কেউ না অইতে, তে ফিসিল্লাম অনে আক্কেল আলী অনো তোরে ফালাইয়া। বুঝিলাইছি। তুমার হেডও পুরাও ময়লা। এ চুমকি, অগুরে লইয়া ঘর সংসার করস কিলাবে, হ্যাঁ? ধুর। ঘর সংসার করে কিলাবে? তোরে রে, পুরা বেশে বেয়াইছি। আর নাইলে, এই, ও বাচ্চা, ও নাই, অগু ধর। এরে, এরে, কিতা তুকাইরায়? এরে, খবরদার কইলাম, আমি কিন্তু আবার উল্টা বাপর বাড়িত ঘুরমু। অগু ফালাও কইছি। সুন্দর করি কইলা, বিয়ার আগে তো এগুলো, অনবা, অনায়। সুন্দর করি ক, বিয়ার আগে তোর এগুলো কিতা সম্পর্ক আছিল? এরে, কোনো সম্পর্ক আছিল না। গাঁও সম্পর্কে চাচা ঘরর ভাই। এই, গাঁও সঙ্গে চাচার ঘরর ভাই মারিস না। চাচার ঘরর ভাইয়াইন তো আরো দুই ডজন দেখছি। এগুলা লাখান বেয়াদব স্টুপিড তো আমি দেখছি না। এই, বালায় বালায় কইলা, বিয়ার আগে ওগুর লগে তোর সম্পর্ক আছিল নি? বিশ্বাস করো, কোনো সম্পর্ক নাই। মানে, একটু মুখ পাতলা আর কি। বিদেশ থাকি আইছে তো, মুখ পাতলা ফুয়াইন্তরে ফুড়িন্তে পয়লা মন দেইন, বুঝছত নি? বালা ফুয়াইন্তে মন পাইন না। বালা ফুয়াইন্তে কুনুদিনও ফুড়িন্তর মন না। ফুড়িন্তর মন পাইন অউ মুখ পাতলা, ফুটকি পাতলা ফুয়াইন্তে। এই, বালা করি কইলা, অখনো স্বীকার কইলা, আমার আত তুলার আগে স্বীকার কইলা, এগুলো কিতা সম্পর্ক আছিল? তুমি কিন্তু আবার আমার উপরে আত তুললে, আমি কিন্তু যাইমুগি। এই, আমার ডর দেখাস নি, ডর দেখাস নি। ব্যাগ লো, ব্যাগ লো। বাড়িত গিয়া রাস্তাত তোরে কুত্তা, ব্যাগ লো, ব্যাগ লো, ব্যাগ লো। আট, ব্যাগ লো, আট। আইজ বাড়িত যাই। আট, আট। না, না, সমন্দিক, ইতা তো আমার সামনে আইয়া বাপ ধরছে, যেন আমি কুনতা বুঝি না। তাইর তো অবশ্যই ওগুর লগে সম্পর্ক আছে। উত্তর বাড়ির ভাবি তো আমারে অটাউ বুঝাইছইন যে নিশ্চয় সম্পর্ক আছে, আর নাইলে কিলা মাতাইলা রাস্তাত খাড়া করি, জামাইর লগে থাকা সত্ত্বেও। আমি একটা জলজ্যান্ত মানুষ তার লগে আছি, এর বাদেও হে আমারে দেখের না, আমারে বুলে তার চকুত লাগছে না। অগু বুলে জামাই নি, কত বড় আমারে অপমান করলো, অগু বুলে জামাই নি। নিশ্চয় তাইর বিয়ার আগে অগুর লগে লটর পটর আছিল। তাইরে এমনে ছাড়া যাইতো নায়। ভাবির কথাও ঠিক। যা করার। কিতা অইলো? তুমি অখন উঠি রইছো নি? কইলাম না ঘরো বাজার নাই, বাজার আনিয়া দিতে। হাই, কিওর বাজার গো? কিওর বাজার? বাজার দি কিতা করতে, হ্যাঁ? মাইনষে বাজার দি কিতা করইন? রানতাম, রাতে খাইতাম না নি? খাওয়া বন্ধ। খাওয়া একবার বন্ধ। 21 দিন বন্ধ। মানুষ 21 দিন না খাইয়া বাঁচে। পানি খাইয়া বাঁচে। যা, হর। ইতা কি জাত উল্টা পাল্টা মাতরায়? আনলে বালা আস্তা। আমার ইতা না খাওয়াইবার লাগি নি আমার বাপর বাড়ি থাকি আনছো? এই, তোরে নু কইছি, কথা না বললে তর্ক করতে না। এই, তর্ক করতে না, তর্ক করছ নে। মুখে মুখে তর্ক করার অভ্যাস তো যাইতো না কোনোদিন। এই, আমারে এখান সাফ সাফ এখান কথার উত্তর দে। কিতা? ও রাস্তাত যেগুর লগে দেখা অইছে, এগু তোর কিতা লাগে? আচ্ছা, যা বুঝার বুঝিলাইছি। তুমি অউ মাইর করার ফন্দি আটরায় না নি? এই, মাইর করার ফন্দি আটতাম কিতা? মাইর করার ফন্দি আটতাম কিতা গো, হ্যাঁ? তোরে তাই হগে কিলা মাতাইলো? কিলা মাতলো হগে তোর লগে? আর ভাবিয়ে তো আমারে ফাই ফাই করি বুঝাই দিছইন কিলা কিতা ঘটনা, হ্যাঁ? একবারে ভাঙ্গে চুরে ভাবিয়ে আমারে বুঝাই দিছইন। এরে, হুনো না, মাথা গরম করিও না। ইগু তো অইছে গি আমরার গাঁও সম্পর্কে চাচা ঘরর ভাই। দেশো আইছে, হঠাৎ করি আমারে দেখায় আর কি না নি। বিয়া অইছে, ইতা তো হুনছইন না। হঠাৎ করি হুনছইন আমার বিয়া অই গেছে, অতার লাগি। গাঁও সম্পর্কে চাচা ঘরর ভাই তোর, না নি? অয়, অয়। গাঁও সম্পর্কে চাচা ঘরর ভাই তোর। অয়। গাঁও সম্পর্কে চাচা ঘরর ভাই। অখান কস নি? এরে, খবরদার কইছি। কিতা? খবরদার কইছি, আমার শরীলো আর আত তুলবা না। তুমি কিন্তু আমারে কিরা কসম কাটিয়া, মাথাত আত দিয়া কিন্তু লইয়া আইছো। এ, দূর তোর মাথাত আত দেওয়ার কসম। ইতা বিলাই তো আমি ডেইলি একবার করি। কুনু সমস্যা নাই। ও, ও আমার আইলে নি। তুই বায় বায় কইলা, ইগু তোর সম্পর্ক ওগুর লগে কিতা আছিল? আর নাইলে আইলে আজকে তোরে আমি তোর কিয়ামত করে দিমু। আজকে তোরে মারিয়া পালঙ্গর তলে হারাইয়া ফিরিত করিলিমু। বিশ্বাস করো, ও আমার মাথা ছুঁয়ে করেন, ও তোমার মাথা ছুঁয়ে করেন, তার লগে আমার কিচ্ছু না। তাইন খালি আমার চাচা করে ভাই, ও দূরে যা, আল্লাহর দোহাই করে, খোদার দোহাই করে। এ বাপ লইস না, বাপ লইস না, মিছা মাতিস না। ভাবি আমারে কইয়া দিছইন, তোরে যদি উত্তম মধ্যম না দেই, তে তুই মুখ দি কুন্তা বার করতে না, তুই আস্তে আস্তে স্বীকার কর। স্বীকার কর। বিশ্বাস করো, তার লগে আমার কিচ্ছু না। স্বীকার কর। স্বীকার কর, স্বীকার কর, স্বীকার কর, স্বীকার কর। আমি কিচ্ছু চাই, মুখে বলছি না, বলো। স্বীকার কর। রাগি, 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 রাগি। এই, শোন। যা, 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 ফুট, ফুট, ফুট। আমারে ডর দেখায়। তাই যাবি তাই বাপর বাড়ি। তুই গেলে কি আমি ঠেকাত নি? আক্কেল আলী কুনু বেটি তোর কাছে ঠেকাত নাই। ভাবি আছো। গুছাটা মাত্র উঠছিল। মাত্র উঠছিল গুছাটা। মারাত লাগছিলাম মাত্র, গেল, বাকি গেল। যাও কি, যাও কি। ইটা এক বেটি গেলে কত বেটি আইবা? আক্কেল আলী তো ডর নেই, ডর আছে নি? হ্যাঁ? হাসাও নি যায় কি? হাসা গেলে তো একটা বেড়াত ফালাই দিব। এ, চুমকি! এ, চুমকি! ও আম্মা! আম্মা! ও আব্বা! এ, কিতা অইছে গো? এ? কিতা অইছে? আর কিতা? যেলা ও কুদু। অত কসম কিরা কাটিয়া দিছে না আমারে। এরপর আজকে আবার মারিয়া পাঠাই দিছে। বেটা, তোরে আজকে আবার মারছে। এ, বেটা কই? দেখি ভাই, ভালা চাই। হ্যাঁ? ও ভাইয়া। ও দেখো। দেখো। ঘুরি আইলো। কিতা গো, তুই কাই গেলে, আইজ আবার আইলে? আমার কান রে, কিতা অইছে? কিতা অইছে বুঝছো না? কিতা অইছে তুমি বুঝছো না? তুমারে কইছলাম না নি? এই বেটা অইলো কিতা জানো নি? কুত্তার লেজ কুনুদিন গিগি মাইনজিরে সুজা অয় না, মনো রাখিও। এ বেটা জিন্দেগানিতে সুজা অইছে না, আর অইতো নায়। যার হাত অয় না, তার হাতাহাতি অয় না। ইয়া গফুরে রহিম, অত কসম কিরা কইরা নিল, তারপরে আমার ফুরির উপরে হাত তুললো, হ্যাঁ? ইটা তো বেটা বারবারই করে, ই নবডং না হলে দিবায় নি ফুরি। নবডং করিয়া কেমনে নিত বেটায়, বুঝছো? 4-5 দিন গেল গি, গিয়া না দৌড় মারি আইলো, তুমিও দিলাইলায়, আবার বেটা সুযোগ পাইছে। সুযোগ পাইছে, এখন ও 2 দিন বাদ বাদ তা করবো। ও কিতা কও? আমি তো জানতাম ইতা করবো, আমি দিছলাম নি? দিলায় তো তুমি। আমি দিছি। আমি তো না করলাম, বলে আমি পারতাম না, তোর হরিরে খুশি করি পারলে নে, না পারলে না। ওই, তুমি তো আর কুন্তা পারো না, ঠেলায় আমার উপরে মারিয়া ফালাই দিলায়। অখন যদি পরে মুসিবত আয়, তে বইয়া আমি নিতাম, ইটা তো তুমার আবার চিনা আছে। ও না, আর দুষ কেনে? এরে হুনো, অখন আর তুমি আমারে দুষো না, আমি তুমারে দুষি না, আমরা দুষারোপ করি কুনু ফায়দা অইতো নায়, লাভ অইতো নায়। অখন এক কথা অইলো গিয়া, এ বেটা আমার বাড়িত আর আইতো না, সাফ নিষেধ, এ বা আমার বাড়িত আর আইতো না। এতে যদি ফুরিরে কুন্তা কয়, ফুরিরে সহ আমি বার করি দিমু। তুমি কিতা কইলা, হি? বেটা জিন্দেগানিতে তুমার বাড়িত আইয়া হামাইতো না, হি? দেখো গিয়া, বেটা কেন বাড়ির ভিতরে আইয়া হারছে, এ বেটা অইলো একবারে ছেঁচড়া থাকি চূড়ান্ত ছেঁচড়া, বুঝছো? ই ছেঁচড়া যদি বাড়িত আয়, আমি আর যাইতাম নায়। তুই অইলে গো মাইয়ার বড় ছেঁচড়া, বুঝছস নি? ইটা তো কতবার কইলে নি? তোর বাপর লাখান, তোর বাপে যেলাখান কইন, তুইও তো লাখান কস। এর বাদে বেটা আইলো, বুকলি আন দিল, এমনে দৌড় মারিয়া গেলে। তো ইবারও তুই ফুরিরে দিলাম, কিতা লাগি দিলাম? ও তো তাইর লাগি দিলাম, তাই আইয়া রিকোয়েস্ট করা ধরলো। আচ্ছা, কি দরকার? কি দরকার বেটা? এরা বললো, বাবা, তোরা তুমি গলি যাওয়া নি? আর যাইতা, আইতা, যাইতা, আইতা। আর মানুষ দেখাইলা, আর বাড়ির মান সম্মান না, ইটা দরকার কিতা? যাও, যাও। এ, হুনো, ইবার বেটার লগে কিন্তু ফাইনাল, ফাইনাল অইবো। আর ছাড় নাই। দেখো, সময় আইলে। সময় আইলে কিতা? আর জীবনে আমি তার ভিতরে আমার ফুরি দিতাম না। যাও। আর করো। যাও, করো, যাও। ও শেষ। বাপ যে লাগবে। দেখো না, একবার আর না। এই বাবা, বাবা। ইটা একটা মাত অইলো, হ্যাঁ? একটু শাসন করলাম করি আবার আইতো গেছি। ইটা মুনাফিকি আমার লগে চলের। আইজ একটা হেস্ত হেস্ত করিয়া ছাড়। আইজ ভাই। দুলাভাই, কালকে নু আইয়া আফারে লইয়া গেলায়, আজকে আবার ইনো, কিতা অইছে? আর মাতিস না গো বইন, বুঝছত নি? বিয়ার আগে যদি জানতাম তোর বইন ইগুর মাথাত দোষ আছে না নি, তে আমি কিতা বিয়া করলাম অনে নি, হে? দুলাভাই, ইতা কিতা মাতো? আফার মাথার দোষ না তুমার মাথার দোষ? তোর, আমার মাথার দোষ অইতো কেনে? আমি যে তোর লগে মাতরাম, কত মিষ্টি রোমান্টিক মাত মাতরাম না নি, আমার মাথার দোষ অইতো কেনে? আর তুই মনে হয় দুলাভাইর উপরে গুসা করিস তো, তোর এটা দেখি হরো ইখান থাকি, তুমার অভ্যাসটা বড় খারাপ। তোর বইনেও অউ কথা কয়, অইলে আমি কুন্তা মনো করি না, বউ তো কইতেও পারে। অইছে, লেইলাগানির মাত বন্ধ করো, এখন কিতার লাগি আইছো অখান কও। না বে, কাইল রাইত বুঝছত নি, তোর বইনর লগে আমার হালকার উপরে একটু ঝামেলা অইছে। ও পারে নি সকালে গুছা করি আইতো? কিতা? আমার বইন গুছা করি আইতো নায়? তুমি অখান কও, তুমি আত তুলছো নি? এই, আত তুলছিলাম বুঝছত নি, এক পর্যায়ে বুঝছত নি, আমার আত ইখান তো সবসময় একটু আগে চলে। মাতর এক পর্যায়ে হালকা আত উঠছিল, অউ ঘটনা। ও, হাছা নি, তে আর হিবায়দি যাওয়া লাগতো না, বেক করো, বেক করি যাওগি, যাওগি। কেনে? কেনে আবার? আগে তো আতো পাও ধরছো, এখন আর কুনু কাম অইতো নায়, বুঝছো নি? ইতা লাভ নাই, বেক করো। ইতা কিতা মাতস তুই? বেক করি দিতাম কেনে, হে? আমার বউ, তুমরা কিতা জুরে রাখিলিবায় নি? দুই দিন বাদে বাদে আমরার বইনরে মারিয়া বাপর বাড়ি পাঠাইবায়, আর আমরা সইজ্য করি বই থাকমু, নায় নি? হুন সুমনা, তোর বইনরে তো আমি মারতাম চাই না, অইলে মাঝে মাঝে তোর বইনে আমার মাথা খুব বেশি গরম করিলায়, অউ দুই চাইরটা বুয়াই দেই। হাছা নি, আমার বইনে তুমার মাথা গরম করে, না উত্তর বাড়ির ভাবিয়ে তুমার মাথা গরম করে, কুনটা? উত্তর বাড়ির ভাবিয়ে কুনটা দেখইন দেখিউ তো আমারে কইন, না দেখলে তো কইলা না। হুনো, হুনো দুলাভাই, আমি কিন্তু সবতা জানি। কিতাও জানোস রে গো সুমনা, উত্তর বাড়ির ভাবির ঘরো কিতা আমি হকল দিন যাই নি? অউ যেদিন ভাইসাব বাড়িত থাকইন না, এদিন হাইঞ্জা বাদে যাই, বুঝছত নি? দুই চাইর কাপ চা খাই, রাইত 11টা 12টা যুদি বাজি যায়, তে মাঝে মাঝে থাকি যাই। ইখান যুদি না থাকি, বুঝছত নি, তে তোর বইনে কিতা করে, ইখান আমি বার করমু কিল্লা? ছি, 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 দুলাভাই, তুমিও ভাবির বাড়িত থাকো নি? তাইলে তো ভাবিয়ে তুমার মাথা নষ্ট করে। ইনো ছি ছির কিতা অইলো? আমি কিতা খারাপ কুনতা কররাম নি? আমি তো ভাবির বাড়িত যাই অউ খবর লইয়ার লাগি, বুঝছত নি? খবর লইয়া আইয়া তোর বইনরে শাসন করি, যেন তোর বইন নষ্ট না অয়। হাছা নি, তে এক কাম করো দুলাভাই, আফারে আর নেওয়া লাগতো নায়। অউ বাড়িত যাওগি, অউ ভাবির গেছে যাওগি, যাওগি। তুই তো বড় খারাপ বে। এই, ভাবির গেছে কেনে যাইতাম? ভাবি কিতা আমার বউ নি? আমার বউ তো তোর বইন, তোর বইনরে অতার লাগি তো নেওয়াত আইছি। ইবায়দি গিয়া লাভ নাই, লাঠির বাড়ি খাইবায়। যাওগি, বাড়ি মুখা যাওগি। এই, এই হুনি যা, এই, এই সুমনা। দেখরায় নি, হুনলো নি, কত বড় বেয়াদব। কথা তো মিছা কইছে না। যাইতাম নি? আর কতবার বা কও চাই গিয়া মাফ চাইতাম, আর পাও ধরতাম, আর কসম কিরা করতাম। আমার তো কুনু দুষ নাই। দুষ অইলো অউ আতর। তুই কেনে রে? কেনে রে তুই কথায় কথায় উপরে উঠি যাস, হে? কিতা করতাম? আইছি যখন বাড়ির সামনা পর্যন্ত যাই, ভাব সাব যুদি খারাপ অয়, তে ব্যাকডাউন মারি দিমু। কিতা বা? ইনো বই থাকলে অইবো নি? কিচ্ছু মাতো। আমি কিতা মাততাম বা? তুমিও তো এক মুরব্বি, তুমি মাতো। ইনো আর কিতা মাততা কউক্কা চাই, মাতার আর রইছে নি? ই বেটা তো আমার বাড়িত আইয়া ঢুকতে পারলো না, খালি তো আপনারা মুরব্বি দুইজন আইয়া আমারে ঠেকাই দিছইন, আপনারার খাতিরে আমি ঢুকতে দিছি। দেখউক্কা হিরণ ভাই, যেহেতু আপনার বাড়িত ঢুকার অনুমতি দিলাইছইন, আমি কিতা কইরাম জানো নি? তারে একবার সুযোগ দিলাম বা। ই কথা কান আর মাতইন না জানো। আপনারে আমি রিকোয়েস্ট করি কইরাম, একবার না, আমি বার বার, বার বার আমি সুযোগ দিছি, আর দেওয়া যাইতো নায়। ইখানর লাগি আপনে আমারে মাফ করি দেউক্কা। আব্বা, আব্বা, আমার মুখে একটা বার চাউক্কা, মায়ার নজরে চাউক্কা। তুমার দুয়াই লাগে রে বাবা, ইজাত লেলাম মাত আমার সামনে মাতিও না, বুঝছো? আমার ঘিন্না করে বেটা। আম্মা রে গো, ইলা কইন কেনে? আমি ইবার তাইরে মারতাম চাইছি না, বুঝছইন নি? তাইর কার্যকলাপে, বুঝছইন নি, খালি আতটা তুলছি। মারছি না, মারছি না। জিগাইন না, মারছি না। খালি উঠি গেছে, আত খালি উঠি গেছে আরে। ও বেটা, তুমার আত উঠলো না কুন দিন রে ফুত, হি? এই যে ফিরার, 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 খালি আম্মা আর করতাম নায়, আর করতাম নায়। তুমার হউরর পাও ধরতায়, আমার পাও ধরতায়, হি? অত মিনতি করিয়া নেও। একবার কিতা দাম দেও নি না, কথা রাখো বেটা। আম্মা রে গো, একটা বার আমার মুখা মায়ার নজরে চাউক্কা। আর ময় মুরব্বি অকল লইয়া আইছি, তারার ইজ্জত খান দেউক্কা। ও বা, আমরারে যুদি তুমি ইজ্জত দিতে চাও, তে আমরা যেখান মাতমু, ওখান তুমি মানবায় নি আগে কও। মানমু, মানমু, ই কিতা কইন? আপনারার কথা আমি কেনে মানতাম না? 100 বার মানমু। তুমার তো বড় অভ্যাস খারাপ, তুমি পরর কথায় বউ মারো। দেখো, দেখো, বেটার তাল দেখো, ইটা অইলো বিলাই তওবা, বুঝছো নি? বেটায় তো ইটা একবার নায়, 100 কোটি বার করিয়া আছে বিলাই তওবা, হ্যাঁ? অখন কুনুমন্তে বেটায় নিতো গিয়া, নিয়ার বাদে আবার আমার ফুরিরে মারতো, মারিয়া আবার আর ফাটাইতো। দেখউক্কা মুরব্বি সাব অকল, আপনারারে আমি ইজ্জত করি। আমার এক কথা, আমি ই বেটার গেছে আমার ফুরি আর দিতাম না। আমি নিয়ত বান্ধিলিছি, আমি ই বেটার গেছ তনে আমার ফুরি ছাড়াইয়া আনিলিমু। জি অয়, আপনারা অনুরোধ করউক্কা না, বুঝছইন নি? আরে ব্যাপারে মাতউক্কা না, আল্লার দোয়াই আপনারা, বুঝছইন নি? বেটায় ইতা বিরক্ত বানাইছে, বুঝছইন নি? জান বিয়ান গাছ, ফুরি গুতার এই অবস্থা দেখি আর সইজ্য অর না। আম্মা, আব্বা, ই কথাখান কইবা না, ছাড়াইবার কথাখান কইবা না। ইখান হুনলে আমার মনো বড় কষ্ট লাগে। আচ্ছা যাউক্কা, আমি আগে যত কসম করছি, সব কসম বাদ। ও আমার মার কসম করি কইরাম, আর কুনুদিন মারতাম নায়, বুঝছইন নি? আমি সবতা ভুললেও আমার আম্মার নামে যুদি আমি কুনুদিন কসম করিলাই, তে ই কথা কুনুদিন উল্টাই না, ইখান ভুলি না। ইরন ভাই, ফুয়াগুতারে একটা সুযোগ দিলাউক্কা। যেহেতু ফুয়াগুতায় তার মার কসম কইলিছে, আমার মনে হয় ইবার আর হে ভুল করতো না। কিতা কবা মুরব্বি, মাতো না কেনে? জি অয়, একবার সুযোগ দিলাউক্কা। আমরা মুরব্বি অকল আপনার লগে আছি। এরপরে যুদি মাইরধর করে, তে আমরা আইনি ব্যবস্থা নিমু। অয়, ইখান আমি তার বেটার লগে একমত, আমিও আপনার লগে থাকমু। দেখউক্কা, মুরব্বি সাব, আমি আপনারারে কইরাম, আমি তো বারবারও সুযোগ দিছি বেটারে, কুনুবার না ফিরাইয়া দিছে না। যেছার লাগানো কসম কিরা কইরা আমার ভিতর নিছে। ইবার যখন মার কসম করে, মার কসম কিন্তু কুনু ফিরেও করছে না। আচ্ছা, ঠিক আছে, আপনারার কথায়। অত লেনদেন শুনে মাতো কিতা লাগি? ঠিক আছে, আপনারার কথায় আমরা দেরাম। এবার যুদি দেওয়ার বাদে বেটায় কুনু আগর লাখান ই তার আমার ফুরির লগে করে না নি, তে আমরা কিন্তু বেটার উপরে নারী নির্যাতন কেস দিমু। আপনারা তো ই সুযোগ আর পাইতা নায়। কুন সুযোগ পাইতাম নায়? অউ তো, কোর্টো গিয়া নারী নির্যাতন মামলা করতা, ইকটা সুযোগ আর পাইতা নায়। কারণ অইলো কিতা জানইন নি? কারণ অইলো, আমি আর পরর কথা হুনতাম নায়, আমার বউরেও আমি আর মারতাম নায়।